공격이 상당히 빠르게 들어옵니다. 아, 지금 예, 앞손이지만 아주 세입니다. 라이트 펀치. 아, 스트레이트 휘청. 아, 이번 라운드는 좀 좀 심이 좋을 것 같습니다. 위험합니다. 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 사르코. 본인이 생각하는 것보다 좀 길거든요. 지금 거의 기회가 있겠죠. 지금도 야이. Magandang araw mga kabusing at welcome back sa ating Muntin Channel. Maliban kay Mark Magsayo na lumalaban sa Featherweight Division at isa sa mga top fighter, ay kilalanin naman natin itong isa nating Pinoy prospect na lumalaban rin sa division ni Mark Magsayo, na kung saan pasok ito sa top 50 ng BoxRec sa mga magagaling na boxer sa 126 pounds na itong ating kababayan ay pang-44 nga ito. At katulad rin ni Magsayo, hawak rin ito ng MPA promotion. Ating kilalanin ang boksingerong ito. Pinasok ni Linar Sarcon ang pagiging professional boxer taong 2017, tubong General Santos City at kasalukuyang nakatira sa ngayon sa Davao City. Isang southpaw, may edad pa lang na 22 years old, may tangkad na 5 foot 8 inches, ang tinaguriang The Matrix. Sa ngayon ay mayroon itong ring record na 10 wins and 4 knockout, isang undefeated. Ang maganda sa batang ito ay napunta ito sa magandang promoter at hawak rin ito ngayon ni Coach Nonoy Nere. At tingnan rin natin kung paano lumaban itong ating bagong prospect na kung bakit ito binansagang The Matrix. Sa nakalipas na taon, buwan ng Setyembre, ay napadayo nga itong si Sarcon sa Korea para sa bakanting WBE Asia Featherweight title. Ito ang unang laban ni kabayan sa labas ng bansa at unang dayuhan rin na makakalaban. Hinarap ng ating kababayan ang South Korean boxer na si Jong Seon Kang, isang kampyon sa WBO Oriental Featherweight title at former WBC Youth Intercontinental Super Featherweight Champion at gayon rin ang WBO Oriental Youth Featherweight title na mayroon na nga itong tatlong Pinoy na tinalo, kabilang na nito si Pete Apolinar, kung saan TQO nga ang inabot itong Pinoy sa kamay nitong Koreano. Na mayroon nga itong undefeated ring record na 15 wins and 8 knockout. Halika mga kabusing at ating balikan itong laban ng ating Pinoy prospect sa Featherweight Division na si Linard Sarcon, kung paano nito hinarap ang nooy undefeated at delikadong kalaban na palaban. Boboiji ano yung sangte sonsu ga jigeum ya ilbon a Philippine sonsu yo Sarcon. 자, 현장이 상당히 오. 자, 한번 얻어 맞았어요. 아우, 정말 좋네요. 야, 이 왼손도 아주 송곳같이 파고 들어갑니다. 아, 현장 선수 지금 여유를 갖고 좀 흔들면서 약간 아마 백스텝 한번 밟아도 괜찮습니다. 장경선 선수 손을 지금 계속 걸리고 있는데 좀 주의 화를 가져올 수 있어요. 지금 저 앞선 훅이 굉장히 좋네요. 야, 이거 로블로가 나왔습니다. 네. 자, 강경선 선수의 가드가 이제 견고해졌습니다. 이제 앞면을 조금씩 이렇게 허용하다 보니까 상당히 조심한 또 복싱의 강국이기 때문에 전승 들어옵니다. 또 전승이 된 이유가 다 있겠죠. 아, 예. 또 필리핀 그만큼 유망주라는 거죠. 선체 움직임도 참 좋네요. 네. 토너먼트도 우승하시고. 아, 왼손. 강주 선수가 너무 걸은 걸로 네. 제가 알고 있거든요. 아, 네. 아, 이 라이트 아깝네요. 자, 초반보다는 확실히 1라운드 다시 한번. 자, 왼손 공격이 상당히 빠르게 들어옵니다. 아, 지금 진행하고 있습니다. 약간 흥분하고 네, 있는 강경선 선수입니다. 네, 지금 거리 싸움도 안 되고요, 지금. 랩트! 랩트! 되겠어요. 아직 초반입니다. 지금 들어가면서. 들어갑니다. 더블째! 위험했어요. 네, 타이밍을 지금. 네? 지금 앞서 조심해야 될 것 같아요. 지금 데미지가 있어요, 이게 네. 앞손이지만. 아주 세 번째. 네. 똑같이 세 번을 얻어맞았습니다. 라이트 펀치, 스트레이트 휘청. 이번 라운드는 좀 심이 좋을 것 같습니다. 위험합니다. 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 라이트 강경선 위험합니다. 데미지가 좀 있는 펀치가 네. 좀 들어간 것 같은데요. 침착하게 잘 벗어나줬으면 좋겠어요.
지금 펀치를 계속 허용하고 있는 강경선 선수가 너무 노려. 그러면 좀 쉬어가는 것도 좋을 것 같은데 지금 거리를, 초반입니다. 네네. 맞춰지 위험한 상대를 만나긴 했어요. 강경선 좀 흔들었으면 좋겠어요. 아예 거리 두고 살짝 피하는 강경선. 기회는 옵니다. 아, 좀 오른손 왼손 날카롭네요 다. 손 한번 냈으면 좋겠어요. 그래야지 분위기 반전이 돼야. 그런데 지금 거리 계속 주고 뒤로 좀 빠졌으면 좋겠네요. 예. 지금 거리 다 맞춰주고 있습니다. 자신 있게 들어오고 있는 사르코. 본인이 생각하는 것보다 지금 길거든요. 지금 거리에. 예. 아, 이 사르콘 선수가 이번에 라이트 살짝 피했습니다. 한국의 강경선 선수가 2라운드 때 많은 펀치를 허용했습니다. 또 저런 도발에 또 네. 빨리 들어가면 또 안 되는 거거든요. 또 예. 침착하게. 일단은 이번은 됐습니다. 이제 3라운드 시작됐습니다. 지금도 거리가 불리한 거리예요. 자신감을 얻은 네. 사르콘. 아, 모릅니다. 여기서 거리가 됐을 때 한 방 카운터 걸리면 어떻게 될지 모릅니다. 아, 계속 따라가고는 있는데요. 오른손. 예, 지금 분위기 반전이 필요하죠. 그렇죠. 펜스 동작도 나쁘지 않아요. 예. 라이트 랩트 들어왔습니다. 연속. 강경선 잘 피했습니다. 라이트 빗나가네요. 정확하게 잘 해줬으면 좋겠습니다. 강경선 들어갑니다. 더블째 바디 기회가 있겠죠. 지금도 야이. 아 지금도 이게 다운이네요. 다운이 카운터 펀치에 맞았습니다. 이 앞손 큰 데미지는 아닌데 아까부터 앞손에 라이트 앞손에 지금 계속 훅이 걸렸습니다. 예. 이게 큰 데미지는 아니지만 어느 정도 데미지는 있죠. 밸런스가 무너지기 때문에 너무 안 좋습니다. 다운을 당한 강경선 잘 피했습니다. 만들어가고 있는 강경선. 거리가 계속 너무 앞전을 한번 치는 타이밍이냐 아니면 지금도 압박을 하는 타이밍인데 강경 선수가 빈 곳을 좀 파고 들어가고 있어요. 들어갈 때 조심해야 됩니다. 지금 강정 선수가 지금 마음이 급하다 보니까 정직해 주먹이 그냥 휘둘러 보는 것도 나쁘진 않아요. 왜냐면 주먹을 야 성공 같아요. 스트레이트 앞손을 떼려고 보니까 계속 안다고 반격당하고 있어요. 강정 선수가 페이크 동작이 너무 없습니다 지금. 호흡에도 또 안 좋고요. 강정선 선수입니다. 또 강정선 선수가 전 경기들도 그렇고 예. 네. 후반 갈수록 살아나는 경향 그 성향이 있기 때문에 네. 예 잘하고 있습니다. 우리가 아 좀 쉬어갔으면 좋겠네. 좀 서두르지 않는 게 좋습니다. 됐습니다. 이제 같이 쉬지 더블잽. 잘 피하고 카운트 한번 노려봤으면 좋겠습니다. 아, 들어갑니다. 라이트 바디 라이트 코너 쪽 모아서 옆구리 오늘도 라이트 앞선 같아요. 예. 오 퍼퍼 스텝 라이트 강경선 들어갑니다. 아 오히려 주동주 선수의 말대로 보디 공략하는 게 좋을 것 같아요. 배로 가야 되는 게 맞는 것 같습니다. 지금 자세 낮게 자세 낮게 배로 아. 배로 거기서 배로 옆구리 배로 옆구리 자 지금 안 들어가고 있습니다. 지금 오른쪽 가면서 배로 이제 아 이번 로블로 나왔습니다. 아 그냥 심판 없습니다. 오 카운터 노립니다. 라이트 가야 된다. 아 지금 얼굴도 좀 부어 올랐고요. 아 여스테이크 위험. 오 루트 네, 들어갔어요. 이제 와 주먹은 배. 랩투 바디샷 라이트 앞면 갑니다. 상중 라이트 들어갑니다. 바디 상으로는 분리할 수 있습니다. 오 원투 어퍼 나갑니다. 다시 어퍼컷 라이트 축축 자 옆구리 한번 들어가야죠. 좀 흔들어줘야 돼요. 흔들어줘야 돼요. 움직임이 없어요. 위험합니다. 이제 안면 좀 흔들어줬으면 좋겠어요.
지금 너무 지금 너무 시도하고 있는 사르콘입니다. 라이트 카운터 피치 들어갔어요. 갔어. 저도 그런 적이 있거든요. 너무 답답해. 그래도 강준준 선수도 그걸 아는데. 야, 아, 야, 아 여기서 좋아요. 바디샷, 바디샷. 쉬면 안 됩니다. 라이트, 레프트 갑니다. 여기서 가야 됩니다. 여기 상대 선수 체력 확 떨어지거든요. 잘 깼어요. 아, 그럼 왔으면 좋겠습니다. 위험해요. 아. 레프트 허용합니다. 라이트까지 계속 얻어맞고 있는 강종선. 아, 오른손을 맞았다는 거예요 지금. 아, 저 짧은 펀치 계속 허용하고 있습니다 강종선. 자, 강종선이 편하게 찔린 것 같습니다. 해봐야 될 것 같습니다. 눈에 찔린 것 같습니다. 찔리지 않았을까. 이건 잽이고. 아, 버팅이네. 아, 버팅이네요. 네. 데미지를 좀 네. 많이 회복하고 다시 했었으면. 아, 위험합니다. 위험합니다. 지금 버팅 템. 아, 본 포인트 쏙쏙 가져가면서 유리하게 경기를 펼치고 있는 리나드 사르콘. 저 왼손을 피하지 못하고 아, 있습니다. 페이스를 전혀 잃지 않고 있는 사르콘 선수네요. 아, 지금도 맞았어요. 주먹이 미치질 않아요. 들어갑니다. 아, 여기서 배로 있는 강종선 선수의 흐름이 언제쯤 나올까요? 아니면은 초반에는 상대 선수가 힘이 있으니까 그냥 좀 그래도 저리도. 아, 이 카운트 한번 노려봤어요. 상대가 잘 피합니다. 잘 피해서. 10라운드가 됐습니다. 아예 그냥 과감하게 붙어서 손 한 번 하는 것도 아, 한번 걸릴만 한데. 자, 코너 쪽 우선 1라운드부터 10라운드 지금 10라운드까지 계속 일단 어그레시브 주세요. 아, 마지막까지 그 앞면에 들어갔어요. 아, 벗겨. 리에나르 사르콘 선수가 만장일치 3대0으로 승리를 거뒀습니다. 아, 대단하네요. 네. 네네. 아, WBA 아시아 패더급 챔피언에 오르게 되는.